저는 배고프면 마녀가 나와요. 1번다! 볶음 우동 렛츠고. 새우 해동 기다려. 우동면은 무조건 이 냉동면이 최고예요. 면이 풀어지면 바로 건져버려. 오케이, 다진 마늘 볶다가 새우 넣고 볶아주기. 면을 넣어주는데 찬물의 행복기를 깜빡해서 면이 불어서 찐득해졌어요. 걱정되지만 일단 주유 넣고 굴소스 넣고 소주 넣고 대파 넣고 볶아본다. 예! 실패의 그림자 앞에서 긴장감으로 인한 쯔유 폭주. 침착하게 레드페퍼로 마무리. 오예? 완성. 과연 맛은 어떨지 맛을 보겠습니다. 뭐야, 맛있잖아.